가벼운 기침이 계속된다면 그냥 넘기지 마세요. 작은 기침이라도 2주 이상 지속된다면 폐 건강 이상 신호일 수 있습니다. 폐렴, 천식, 만성 기관지염뿐 아니라 폐암의 초기 신호일 수도 있습니다. 특히 60대 이상에서는 기침을 단순 감기로 착각하기 쉽습니다. 기침이 오래가면 반드시 폐 엑스레이나 CT 검진을 받아보세요. 금연은 기본, 미세먼지 많은 날은 마스크 착용이 필수입니다. 균형 잡힌 식사와 규칙적인 운동이 폐 기능을 지켜줍니다. 작은 기침도 방치하지 마세요. 조기 검진이 생명을 지킵니다. 시니어 건강 팁 계속 받아보시려면 구독과 좋아요 부탁드립니다.